나의 바른 삶이 나라 위한 기림을 깊이 새길 것이며 나를 아끼듯 부모를 섬겨라. 옷 어른을 공경하고 아랫사람을 사랑할 것이며 어려운 이웃들에게 따뜻한 정을 베풀어라. 내가 지은 모든 선악의 결과는 반드시 내가 받게 되는 것. 순간순간을 후회 없이 살아라. 오늘 해야 할 일을 내일로 미루지 말고 지금 확실히 해두는 것이야말로 좋은 하루를 사는 길이다. 주한 말을 멀리 여의라. 주한 말은 자기도 해롭고 남도 해를 입히므로 서로가 다 해로운 것이다. 그러나 착한 말을 닦아 익히면 자기도 잃었고 남도 잃어와서 피차가 다 이로운 것이다. 마땅히 거친 말을 하지 말지니 말을 할 때는 마땅히 도를 두려고 해야 한다. 악이 다 하면 화가 와서 도장이 몸에 들어온다. 말을 하게 되면 선하게 하여 종소리가 울리는 것 같이 하여라. 참다운 뜻은 참다운 말을 많이 들음으로써 얻게 된다. 많이 듣는다는 것은 뜻을 잘 알라는 것이요 말을 잘 하는 것이 아니다. 물거품을 잡을 수 없는 것처럼 부귀도 이와 같다. 꽃의 아름다움 역시 변하고 달라지니 급류에 내려가는 배의 풍경과 같으니라.